야, 복동아, 자신을 존중하지 않는 이들에게 잘해주면 안 된다. 나를 존중하지 않는 이들 앞에서 좋은 사람이더라고 애쓰지 마라. 아니오라고 말할 줄 알아야 돼. 버틸 땐 티내지 말고 버텨. 결정이 빠르고 말이 짧고 반응이 없어야 된다. 배려를 권리로 알기 때문에 안 되고 상처받는 거야. 사람들이 나를 필요하게 만들어야 돼. 복동, 안녕. 잘 지내고.